헐, 대박. 고객님 지금도 너무 예쁘신데 고민이 뭐예요? 제가 오디션을 봐야 돼서 어려 보였으면 좋겠고 청순하고 차분한 느낌으로 염색도 하고 싶어요. 제가 봤을 때는 메이크업을 봄웜 쪽으로 하는 것 같으신데 네, 맞아요. 블랙이나 어두운 고동색의 흑갈색보다는 약간의 주황빛이 살짝 들어간 톤 다운된 브라운이 훨씬 더 이쁘실 것 같거든요. 차분하고 청순한 느낌의 이제 레이어드 펌을 예쁘게 좀 도와드릴게요. 저기 하얀 눈이 내려 저 하늘 모두 내려 우리 서로 다